वेलकम बैक विद्यावारधि स्कूल रेडीनेस प्रोग्राम लो भागंगा ई सेशन लो 8th क्लास इंग्लिश वर्कशीट 2 डिस्कस चेसुकुंदाम. लुक एट द फर्स्ट एक्सरसाइज ऑफ वर्कशीट 2. लेट्स प्रैक्टिस द प्रोनाउंस. प्रोनाउंस आर प्लेस्ड इन द प्लेस ऑफ नाउंस. इप्पुडु मनं प्रोनाउंस प्रैक्टिस चेद्दां. प्रोनाउंस नाउंस बदुलुगा उपयोगिस्तारु. इक्कड कोन्नि प्रोनाउंस लिस्ट इच्चारु चूडंडि. ऐ यू वी षी ही दे इट हिम हर माय एट्सेट्रा. नाउ चूज द करेक्ट वन फ्रम द गिवन ऑप्शंस. इक्कड चूडंडि ई क्रिंद 10 सेंटेंसेस इच्चारु. प्रति सेंटेंस की कूडा ओक ब्लांक उंदि. आ ब्लांक नि मीरु अप्रोप्रिएट प्रोनाउन तो फिल चेयालि. द फस्ट वन हैज बीन डन फर् यू. वाट्स द फस्ट वन? ऐ आम हैपी. చూడండి, ఐఆమ్ హ్యాపీ అని ఇచ్చారు. దాని పక్కన సెంటెన్స్ చివర 3 ఆప్షన్స్ ఇవ్వబడ్డాయి. వి ఇట్ ఐ అనే ప్రొనౌన్స్ ఇవ్వబడ్డాయి. ఇందులో దీనికి యాప్ట్ ప్రొనౌన్ ఏంటంటే ఐఆమ్ హ్యాపీ. మరి వి కానీ ఇట్ కానీ ఎందుకు మనం ఇక్కడ ప్లేస్ చేయలేదంటే వి యామ్ అనే వర్డ్స్ బ్యాక్ టు బ్యాక్ రావు కాబట్టి. అదేవిధంగా ఇట్ ఈజ్ నాట్ ఫాలోవర్డ్ బై యామ్ కాబట్టి. బట్ ఐ ఈజ్ ఆల్వేస్ ఫాలోవర్డ్ బై యామ్. సెకండ్ వన్ డాష్ ఆర్ ట్విన్స్. ఇక్కడ ఆర్ అనేటువంటి వెర్బ్ ప్లోరల్ ప్రొనౌన్ తర్వాత వస్తుంది. ఇచ్చినటువంటి బ్రాకెట్స్లో ప్లోరల్ ప్రొనౌన్ ఏది? షియా. నో ఇట్స్ సింగులర్ ఫామ్. ఐ. నో ఇట్స్ ఆల్సో సింగులర్ ఫామ్. బట్ వి ఈజ్ అ ప్లోరల్ ఫామ్. సో ద రైట్ ఆన్సర్ షాల్ బి వి. వి ఆర్ ట్విన్స్. థర్డ్ వన్ డాష్ ఈజ్ స్లీపీ. అ సింగులర్ ప్రొనౌన్ ఈజ్ ఫాలోవర్డ్ బై ద వెర్బ్ ఈజ్. ఇన్ ద బ్రాకెట్స్ వి హ్యావ్ బీన్ గివెన్ he, I, we. He is a singular pronoun, so he is the right answer here. He is sleepy. Third answer is he is sleepy. I is sleepy construction is not there, and we is sleepy is also not there. Fourth one, dash is my cousin. Chudandi, ikkada kuda singular pronoun undali. Endukante singular pronoun tarvata maatrame is is ane verb vastundi. She is my cousin. This is the right answer. మరి ఐ కూడా సింగులర్ ప్రొనౌనే కదా. కానీ మనం ముందే చెప్పుకున్నట్టుగా ఐ ఈజ్ ఆల్వేస్ ఫాలోవ్డ్ బై యామ్. ఐ యామ్. ఐ ఈజ్ అనే కన్స్ట్రక్షన్ ఉండదు. వి అనేది ప్లోరల్ ఫామ్ ఆఫ్ ద ప్రొనౌన్ కాబట్టి ఇది కూడా ఇక్కడ సెట్ అవ్వట్లేదు. కాబట్టి ద రైట్ ఆన్సర్ షుడ్ బి షీ ఈజ్ మై కజిన్. ఫిఫ్త్ వన్ డాష్ ఆర్ బ్రదర్స్. హీ ఈజ్ ఎ సింగులర్ ప్రొనౌన్. రాంగ్. బట్ దే ఈజ్ ద రైట్ ఆన్సర్ బికాస్ దే ఈజ్ ప్లోరల్ ప్రొనౌన్. దే ఆర్ బ్రదర్స్. Fifth answer shall be they are brothers. I are brothers is wrong. Sixth one, dash is an angel. It ane pronoun manam usual ga things ki maatrame upayogistam, vastuvulaku maatrame upayogistam. Kani ikkada manam angel gurinchi cheppukuntunnam, oka devata gurinchi cheppukuntunnam kabatti it ane pronoun set avudu. Next pronoun emitante he is an angel. Kani ikkada devata ante feminine gender kabatti he is an angel is also a wrong answer. The right answer shall be she is an angel. Seventh one, dash are my neighbors. A plural pronoun is followed by are. So what is the plural pronoun here? They are my neighbors. She and it are wrong answers. Eighth one, dash likes to play cricket. Ikkada oka main verb ivvabadindi, likes. The verb likes follows a singular pronoun. They anedi plural pronoun kabatti idi set avadu. He likes to play cricket అనేది రైట్ ఆన్సర్. మరి ఐ కూడా సింగులర్ ఫామే కదా, ఇది యూజ్ చేయొచ్చు కదా. ఐ ఈజ్ ఫాలోవర్డ్ బై ద మెయిన్ వెర్బ్ లైక్ బట్ నాట్ లైక్స్. ఐ లైక్ టు ప్లే క్రికెట్ అనాలి. కానీ హీ అనే ప్రొనౌన్ దగ్గరికి వచ్చేసరికి హీ లైక్స్ టు ప్లే క్రికెట్ అనాలి. నైన్త్ వన్ డాష్ ఈజ్ అ టీచర్. వి అనేది ప్లోరల్ ప్రొనౌన్ కాబట్టి రాంగ్. ఐ ఈజ్ ఫాలోవర్డ్ బై యామ్ కాబట్టి దిస్ వన్ ఈజ్ ఆల్సో రాంగ్. సో ద రైట్ ఆన్సర్ షాల్ బి షీ ఈజ్ అ టీచర్. 10th one, dash or eating a mango. Here the plural pronoun we shall be implanted. We are eating a mango. Let's check out our answers here. First one, I'm happy. Second one, we are twins. Third one, he is sleepy. Fourth one, she is my cousin. Fifth one, they are brothers. Sixth one, she is an angel. Seventh one, they are my neighbors. Eighth one, he likes to play cricket. Ninth one, she is a teacher. Tenth one, we are eating a mango. Roman number 2, this is about matching nouns with the pronouns.
ఫస్ట్ వన్ మేరీ అండ్ సీత అంటే ఇక్కడ ఇద్దరు ఉన్నారు కదా, అది ప్లోరల్ ఫామ్ కదా. ప్లోరల్ ఫామ్లో వీరికి సెట్ అయ్యేటువంటి ప్రొనౌన్ ఏమిటంటే దే. నెక్స్ట్ రీటా. రీటా ఈజ్ ఏ గర్ల్, సో ద ప్రొనౌన్ షీ ఈజ్ రైట్, రీటా షీ. నెక్స్ట్ వన్ రఫీ. రఫీ ఈజ్ అ బాయ్, రఫీ మ్యాచెస్ విత్ ద ప్రొనౌన్ హీ. నెక్స్ట్ వన్ పేరెంట్స్. పేరెంట్స్ అంటే ఇక్కడ పొసెసివ్ కేస్ ఉపయోగిస్తే అవర్, అవర్ పేరెంట్స్. నెక్స్ట్ వన్ ద డోర్. ద డోర్ అనేది ఒక థింగ్, ద డోర్కి మ్యాచ్ అయ్యేటువంటి ప్రొనౌన్ ఇట్. ఇక్కడ నెక్స్ట్ వన్ ద హౌస్ ఉంది, ఇంకా మిగిలినటువంటి ప్రొనౌన్ ఏది కూడా ఇక్కడ లేదు. ద హౌస్ కూడా ఒక థింగ్ కాబట్టి దీనికి కూడా ఇట్ అనే ప్రొనౌన్ మ్యాచ్ అవుతుంది. ఇక్కడ రైట్ సైడ్ ఐఎస్ ఈజ్ అని వెర్బ్ ఇవ్వడం జరిగింది పొరపాటున, దట్స్ రాంగ్ వన్. లుక్ ఎట్ ద ఆన్సర్స్ హియర్. ఫస్ట్ వన్ మేరీ అండ్ సీత దే, సెకండ్ వన్ రీటా షీ, థర్డ్ వన్ రఫీ హీ, ఫోర్త్ వన్ పేరెంట్స్ అవర్, ఫిఫ్త్ వన్ ద డోర్ ఇట్, సిక్స్త్ వన్ ద హౌస్ ఇట్. రోమన్ నంబర్ 3, ఫిల్ ఇన్ ద బ్లాంక్స్ ఇన్ ద ఫాలోయింగ్ క్లాసెస్. చూడండి ఇక్కడ 6 సెంటెన్సెస్ ఇవ్వబడ్డాయి, ప్రతి సెంటెన్స్కి ఒక బ్లాంక్ ఉంది. యూ నీడ్ టు ఫిల్అప్ దీస్ బ్లాంక్స్ విత్ ద సూటబుల్ ప్రిపోజిషన్స్ గివెన్ ఇన్ ద బ్రాకెట్స్ ప్రొవైడెడ్ ఎట్ ద ఎండ్ ఆఫ్ ఎవ్రీ సెంటెన్స్. ఫస్ట్ వన్ ద కాక్ సాట్ డాష్ ద బాక్స్. ఇక్కడ వ్రాయవలసినటువంటి అప్రోప్రియేట్ ప్రిపోజిషన్ ఏమిటి, ఆన్, ఇన్, అండర్, ఏది కరెక్ట్? ఇక్కడ సెంటెన్స్ ప్రకారం మనం సాట్ ఆన్ ద బాక్స్, కాక్ బాక్స్ పైన కూర్చుంది కాబట్టి అ కాక్ సాట్ ఆన్ ద బాక్స్ కరెక్ట్, ఆన్ ఈజ్ ద రైట్ ప్రిపోజిషన్. సెకండ్ వన్ అ పెన్ ఈజ్ ఇన్ ద పాకెట్, పెన్ ఎందులో ఉంది, పాకెట్లో ఉంది, సో ఇన్ అనేది రైట్ ఆన్సర్, అ పెన్ ఈజ్ ఇన్ ద పాకెట్. థర్డ్ వన్ అ బాల్ ఈజ్ డాష్ ద టేబుల్, ఇక్కడ సెట్ అయ్యేటువంటి ప్రిపోజిషన్ అండర్, యూజువల్గా బాల్ టేబుల్ క్రింద ఉంటుంది కాబట్టి అ బాల్ ఈజ్ అండర్ ద టేబుల్. ఫోర్త్ వన్ దిస్ ఈజ్ అ ట్రక్ ఆఫ్ అన్ ఎలిఫెంట్. చూడండి ఈ సెంటెన్స్ మీనింగ్లెస్, ఇక్కడ ట్రక్ అని పొరపాటున ప్రింట్ అయింది, ఇది ట్రంక్. ట్రంక్ అంటే తొండం, దేని తొండం, ఎలిఫెంట్ యొక్క తొండం. దిస్ ఈజ్ అ ట్రంక్ ఆఫ్ అన్ ఎలిఫెంట్, వైఎఫ్ ఆఫ్ అనేది రైట్ ప్రిపోజిషన్. ఫిఫ్త్ వన్ రాము ఈజ్ గోయింగ్ డాష్ టెంపో, గోయింగ్ ఈజ్ యూజువలీ ఫాలోడ్ బై ద ప్రిపోజిషన్ టు, రాము ఈజ్ గోయింగ్ టు టెంపుల్, టు అనేది రైట్ ప్రిపోజిషన్. సిక్స్త్ వన్ సురేష్ ఈజ్ కమింగ్ డాష్ ద స్కూల్, సురేష్ స్కూల్ నుంచి వస్తున్నాడు, ఎక్కడి నుండి వస్తున్నాడు, స్కూల్ నుండి, నుండి, ఫ్రమ్, కమింగ్ ఫ్రమ్ ద స్కూల్, సురేష్ ఈజ్ కమింగ్ ఫ్రమ్ ద స్కూల్. ఆన్సర్స్ ఆర్ హియర్. ఫస్ట్ వన్ అ కాక్ సాట్ ఆన్ ద బాక్స్, సెకండ్ వన్ అ పెన్ ఈజ్ ఇన్ ద పాకెట్, థర్డ్ వన్ అ బాల్ ఈజ్ అండర్ ద టేబుల్, ఫోర్త్ వన్ దిస్ ఈజ్ అ ట్రంక్ ఆఫ్ అన్ ఎలిఫెంట్, ఫిఫ్త్ వన్ రామో ఈజ్ గోయింగ్ టు టెంపుల్, సిక్స్త్ వన్ సురేష్ ఈజ్ కమింగ్ ఫ్రమ్ ద స్కూల్. ఎక్సర్సైజ్ నెంబర్ 4, చేంజ్ ద సెంటెన్సెస్ ఇన్ టు నెగటివ్ ఫామ్. నెగటివ్ ఫామ్ అంటే మరి ఏదో కాదు, ప్రతి సెంటెన్స్లోనూ కూడా వెర్బ్ తర్వాత నాట్ అనే వర్డ్ యాడ్ చేస్తే అది నెగటివ్గా మారిపోతుంది. లెట్ అస్ టేక్ ఎ లుక్ ఎట్ అన్ ఎగ్జాంపుల్ సెంటెన్స్ హియర్. రాధ ఈజ్ అట్ హోమ్, ఇట్స్ ఎ పాజిటివ్ సెంటెన్స్. వాట్ ఈజ్ ఇట్స్ నెగటివ్ సెంటెన్స్? రాధ ఈజ్ నాట్ అట్ హోమ్. ఎందుకు ఇది నెగటివ్ సెంటెన్స్? ఎందుకంటే ఐఎస్ ఈజ్ అనే వెర్బ్ తర్వాత నాట్ అనే వర్డ్ యాడ్ చేశాం కాబట్టి. రాధ ఈజ్ నాట్ అట్ హోమ్, ఇట్స్ ఎ నెగటివ్ సెంటెన్స్. నౌ కంప్లీట్ ద ఆన్సర్స్ ఇన్ ద ఎక్సర్సైజ్ గివెన్ బిలో. ఫస్ట్ వన్ వీఆర్ ఇన్ విజయవాడ, వాట్ ఈస్ ద నెగటివ్ సెంటెన్స్ ఫర్ దిస్ వన్? వీఆర్ నాట్ ఇన్ విజయవాడ, ఆర్ తర్వాత నాట్ యాడ్ చేయాలి. సెకండ్ వన్ ద బాయ్స్ ఆర్ ప్లేయింగ్ ఫుట్బాల్ ఇన్ ద గ్రౌండ్, అండ్ ఇట్స్ నెగటివ్ సెంటెన్స్ షెల్ బి ద బాయ్స్ ఆర్ నాట్ ప్లేయింగ్ ఫుట్బాల్ ఇన్ ద గ్రౌండ్, ఆర్ తర్వాత మనం నాట్ని ఇన్కార్పొరేట్ చేసాం. థర్డ్ వన్ ద టీచర్ ట్రైస్ టు సాల్వ్ ద బాయ్స్ ప్రాబ్లం. ఆన్సర్ ద టీచర్ డజ్ నాట్ ట్రై టు సాల్వ్ ద బాయ్స్ ప్రాబ్లం. చూడండి ఇక్కడ మనం వెర్బ్లో చిన్న చేంజ్ చేసాం, ట్రైస్ అనేటువంటి మెయిన్ వెర్బ్ని డజ్ ట్రై అనే టూ వర్డ్స్గా మనం డివైడ్ చేసాం, డస్ తర్వాత నాట్ మనం యాడ్ చేసాం. సో ద రైట్ ఆన్సర్ షెల్ బి ద టీచర్ డజ్ నాట్ ట్రై టు సాల్వ్ ద బాయ్స్ ప్రాబ్లం. ఫోర్త్ వన్ నవీన్ అండ్ సుధా ఆర్ కజిన్స్, నెగటివ్ సెంటెన్స్, నవీన్ అండ్ సుధా ఆర్ నాట్ కజిన్స్. ఫిఫ్త్ వన్ ద వెదర్ ఈజ్ హాట్,
Answer. The weather is not hot. Take a look at the answers here. First one. We are not in Vijayawada. Second one. The boys are not playing football in the ground. Third one. The teacher does not try to solve the boy's problem. Fourth one. Naveen and Sudha are not cousins. Fifth one. The weather is not hot. And the last exercise is here. What are the things necessary to make upma? Upma tayar cheyadalo ye ingredients manam use cheyali? Choose the correct ingredients from the box. Chudandi, krinda konni ingredients ivvabaddayi. Indulo meeru upma prepare cheyadaniki avasaramainatuvanti 5 ingredients list vrayavalasi untundi. First one, suji. Suji ante wheat cream anamata. అంటే గోధుమ పేస్ట్. ఇది జనరల్గా స్వీట్స్లో ఉపయోగిస్తారు. సో బెటర్ ఇట్ ఈస్ నాట్ టు బి ప్రిఫర్డ్. రైస్, ఉప్మాలో రైస్ ఉపయోగించాం. దాల్ కూడా ఉపయోగించాం. ఆనియన్స్, ఎస్ ఆనియన్స్ ఆర్ ద మస్ట్ టు బి యూస్డ్ ఇన్ ద ప్రిపరేషన్ ఆఫ్ ఉప్మా. నెక్స్ట్ వన్ టొమాటోస్. కొంతమంది టొమాటో ఉప్మా చేసుకుంటారు. టొమాటో ఉప్మా చేసుకునేటట్లయితే కనుక టొమాటోస్ కూడా ప్రిఫర్ చేయవచ్చు. కానీ యూజువల్గా మనం టొమాటోస్ వేసుకోము. నెక్స్ట్ వన్ మసాలా. మసాలా ఈజ్ నాట్ ప్రిఫరబుల్. నెక్స్ట్ వన్ లెంటిల్స్. లెంటిల్స్ అంటే వివిధ రకాల పప్పులు. సో మనం ఉప్మాలో శనగపప్పు అది వేస్తూ ఉంటాం కదా, సో లెంటిల్స్ షల్ బీ ద రైట్ ఆన్సర్. నెక్స్ట్ వన్ బ్రింజాల్స్. ఉప్మాలో వంకాయలు వేస్తామా? రాంగ్. నెక్స్ట్ ఆరెంజెస్. ఉప్మాలో ఆరెంజ్ ఫ్రూట్స్ వేస్తామా? రాంగ్. నెక్స్ట్ వన్ వాటర్. ఎస్, వాటర్ ఈజ్ ద మస్ట్. నెక్స్ట్ వన్ కర్రీ లీవ్స్, కరివేపాకు. ఇది కూడా ఉప్మాలో కంపల్సరీ. షుగర్ కేన్, ఉప్మాలో చెరకు గడలు వేస్తారా? వేయం. నెక్స్ట్ వన్ మిర్చి. మిర్చి ఈజ్ ద మస్ట్. మిర్చి ఈజ్ ద రైట్ ఆన్సర్. నెక్స్ట్ వన్ మిల్క్. ఉప్మాలో మిల్క్ వేసుకుంటామా? వేసుకోము. నెక్స్ట్ వన్ యాపిల్స్. యాపిల్ ఉప్మా ఎవరైనా చేసుకుంటారా? చేసుకోరు. లుక్ ఎట్ ద ఆన్సర్స్ హియర్. ఆల్ దీస్ 5 ఇంగ్రీడియంట్స్ ఆర్ ద మస్ట్ టు ప్రిపేర్ ఉప్మా. ఫస్ట్ వన్ ఆనియన్స్, సెకండ్ వన్ లెంటిల్స్, థర్డ్ వన్ వాటర్, ఫోర్త్ వన్ కర్రీ లీవ్స్, ఫిఫ్త్ వన్ మిర్చి. దట్స్ ఆల్ అబౌట్ దిస్ సెషన్. థ్యాంక్స్ ఫర్ వాచింగ్.